ธิคุณนะ นี่เป๋นประเพณีตี้ได้ทำกั๋นมา ถ้าล่องไปตางใต้ตี้ชัยปราการก็ประเพณีสรงน้ำพระเจ้าต๋นหลวงวัดถ้ำตับเตา นี่ญาติโยมนะ พระเจ้าต๋นหลวงวัดถ้ำตับเตา เปิ้นก็จะมีก๋านสรงน้ำเป๋นประจ๋ำทุกปี๋ ก่อนเมื่อสมัยเป๋นเณรเป๋นตุ๊เจ้าใหม่ๆ ศรัทธาปี้น้องเมืองฝาง แม่อาย ชัยปราการเนี่ย โอ้ เปิ้นจะไปร่วมไปนอนกั๋น สรงน้ำพระเจ้าต๋นหลวงวัดถ้ำตับเตา ต๋อนนั้นจ๋ำได้ว่าหลวงพ่อต้านพระครูวิทิตธรรมรส เจ้าคณะอำเภอฝางนี่เปิ้นมอบหมายหื้อเป๋นประธาน ลูกศิษย์ลูกหาก็ไปร่วมไปนอนกั๋น แล้วก็จัดก๋านจัดงาน แต่ก่อนนี่มันงานบ่ค่อยมีเนาะ ญาติโยมเนาะ งานบ่ค่อยมีกั๋น เป๋นงานตี้คึกคื้น เป๋นงานประเพณี โอ้ เปิ้นจะมีลำวง มีมวย มีอี่เก เนาะ หน้าถ้ำร่มรื่นนะ ร่มรื่น มีต้นไม้ ต้นตอกสูง แล้วก็ร่มเย็น แล้วก็มีน้ำตี้ไหลมาจากถ้ำงามละ ละละนะ โอ้ น้ำนี่ไหลมาละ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  แล้วก็ผู้คนก็ไปก๊าไปขาย ไปร่วมกั๋น เป๋นตี้พักผ่อนหย่อนใจ๋ตี้ถ้ำตับเตา ถ้ำตับเตา แต่ก่อนนี่เป๋นงานประจ๋ำปี๋ของอำเภอฝางนะ ญาติโยมนะ อำเภอฝาง หลังจากนั้นมาก็มีเจ้าอาวาส มีผู้ดูแล ก็เปิ้นยังจัดประเพณีอยู่เดือนหกเป็ง ก่อนนี้เป๋นละอ่อนไปนอนตี้บ้านอาย บ้านอายแล้วก็เตียวเข้าไปนะ ญาติโยมเตียวเข้าไป ระหว่างหนตางตี้เตียวนะ เสียงดังตึ้งตึ้งตึ้งนะ เปิ้นว่าเป๋นถ้ำตับเตา ถ้ำตับเตา เนี่ย อันนี้เป๋นประเพณีตี้ได้สืบสานนมนานกั๋นมา ญาติโยมไปแอ่วเน่อ วันตี้ 17 ประเพณีสรงน้ำวัดถ้ำตับเตา ประเพณีสรงน้ำวัดเทพอำนวยป่าบงเวียง และต๋อนเจ๊า บ่เกิน 9 โมงเกิ่ง เฮาก็จะบรรจุพระบรมสารีริกธาตุ หัวใจ๋ธาตุ วัตถุมงคลต่างๆ ตี้เจดีย์ของวัดพระบาทอุดมน้ำบ่อสาวา เปื้อจะได้เตรียมความพร้อม วันตี้ 23 นี่ 23 นี่ 23 เฮาจะยกยอดฉัตร ยกยอดฉัตร วันปุ๊ดตี้ 23 ยกยอดฉัตร เป๋นวันราชาโชค ยกยอดฉัตรขึ้นสู่ยอดเจดีย์ หลังจากนั้นเฮาก็จะได้เตปวนเตหยัง แล้วก็ต๋อนนี้เปิ้นจะตบแต่ง ญาติโยมนะ แหมปี๋เนี่ยเปิ้นจะตบแต่ง ปั้นนั่นปั้นนี่ ปั้นลาย ปั้นหยังใส่ ปู๊น ปี๋ 67 66 นี่เปิ้นตบแต่งปี๋ 67 เฮาก็จะได้ทำบุญปอยหลวงปี๋ 67 ปี๋นี้ 65 เนาะ นี่ก็แจ้งข่าวสารงานบุญหื้อศรัทธาญาติโยมต้านสาธุชนตังหลายได้ฮับทราบ เดี๋ยวท้ายเวลาก็จะประกาศเจ้าภาพสังฆทาน เจ้าภาพโรงทาน แล้วก็เจ้าภาพอาหารโต๊ะจีน อย่างนี้เป๋นต้น งานนี้ก็ถ้าเฮาจัดคนเดียวบ่ได้ ญาติโยมต้องอาศัยปี้อาศัยน้อง อาศัยเปื้อนสหธรรมิก อาศัยตุ๊เจ้าพระสงฆ์ทุกต๋ำบลร่วมด้วยช่วยกั๋น ร่วมด้วยช่วยกั๋น นี่ก็ประชาสัมพันธ์ไว้เป๋นตางเบื้องต้นก่อน วันนี้จะเอาธรรมะตางสุขใจ๋มาฝากข้อคิดหื้อแก่ศรัทธาญาติโยม วันนี้ตางสุขใจ๋ก็เปิ้นเขียนว่า มืดแปดด้าน ปุดโต้ มืดแปดด้านนี่มันมืดอย่างใด ญาติโยมนะ เฮาก็ลองฟัง ฟังแล้วก็คิด คิดพิจารณา แล้วก็นำมาไปประพฤติปฏิบัติใจ๊ในชีวิตประจ๋ำวัน มืดแปดด้าน เปิ้นบอกว่า ในยามรุ่งของอรุณ อย่างต๋อนเจ๊านี้เนี่ย เฮาผ่อไปตางทิศไหน ทิศเหนือ ทิศใต้ วันตกออก หันแต่ความสดชื่น ต้นไม้กอไม้เป๋นพุ่มไว้ ดอกไม้ก็เป๋นอันตระก๋านงามต๋า แม่ญิงป้อจายก็แต่งก๋ายอย่าง โสภาเพลิดพริ้ง ทำหื้อโลกมนุษย์เฮาเนี่ย มีความน่าอยู่น่ารื่นรมย์เสีย นี่กระไรญาติโยมนะ แต่พอตะวันลับฟ้าไปแล้ว ความงามของทุกสิ่งทุกอย่าง ก็ถูกปกคลุมไปด้วยความมืดสลัวของราตรีก๋านกลางคืน แสงจันทร์ตี้จ้วยสอดส่องแสงสว่างลงมา ก็หื้อเฮามองหันเพียงเรือนร่าง หรือถ้าเป๋นคนเดิน เดือนมืดก็มองหันแต่เงาตะคุ่มตะคุ่มเต้าอั้น ดวงดาวตังหลายก็จ้วยอะหยังบ่ได้เลย ภายในดวงใจ๋ของคนเฮาก็น่าจะเป๋นเจ้นเดียวกั๋นญาติโยม เวลาใดมีความปลอดโปร่งแจ่มใส แม้จะนั่งจะนอนอยู่ในกระท่อม สับปะรังเคหรือกลางต้งกลางนา อยู่ในเสื้อผ้าชุดเก่าๆ มีขี้เปอะขี้ตมเปื้อนไป ก็มีความภาคภูมิใจ๋ตี้มีความรู้สึกผิดชอบชั่วดี มีความรังเกียจจ๋น มีความรังเกียจขยะแขยงต่อก๋านทำบาปทำกรรม มีความละอายต่อก๋านทำความชั่วทุกชนิด ซึ่งเป๋นความดีอย่างสูงในก๋านรักษาศักดิ์ศรีของมนุษย์เฮาไว้แต่ละท่านแต่ละคน แต่ถ้าเมื่อใดคราใดดวงใจ๋ถูกปกคลุมไปด้วยความมืด ทุกสิ่งทุกอย่างจะเลือนรางไปหมด ยิ่งถ้ามืดแปดด้านด้วยแล้ว ก็จะหันกลับว่าตรงกั๋นข้ามไปเลย คือมองหันเป๋นสกปรก เป๋นความสะอาด มองหันบาปเป๋นบุญ มองหันคุณเป๋นโต้ษ และมองหันความผิดเป๋นความชอบไป ต๋อนนั้นน่ะ แม้จะนั่งจะนอนอยู่ในบนอาคารอันหรูหรา ตึกรามบ้านช่อง นอนในห้องแอร์ ห้องแอร์ก็ต๋าม มีเสื้อผ้าอาภรณ์อันสวยงามก็ต๋าม หรือประดับร่างกายด้วยเพชรนิลจินดาอันแพรวพราวก็ต๋าม ก็บ่ทำหื้อเฮาภาคภูมิใจ๋ และอยู่เป๋นสุข เพราะคนเฮา ถ้าดวงต๋าตี้มองหันความดี ความดีนั้นมืดมิดเหียแล้ว ก็สว่างแจ่มใสในก๋านทำความชั่ว ความเสียหายได้ ความรัก ความชัง ความหลง ความอิจฉาริษยา ความเห็นแก่ตั๋ว และความมัวเมาในทางสนุกสนานเพลิดเพลินต่างๆ คือหมอกเมฆตี้จะเข้ามาปิดบังดวงจิต หื้อเฮาเกิดความมืดมนอนธการดังกล่าว มูหโร อัตถัง นะ ชานาติ มูหโร ธัมมัง นะ ปัสสติ อันธตัง มตา โหติ ยัง โมโห สหเต นะ รัง คนหลงย่อมไม่เห็น อัต ไม่รู้ธรรม ความหลงผิดเข้าครอบงำจิตใจ๋นรชนเมื่อใด ความมืดแปดด้านก็เกิดขึ้นเมื่อนั้น นี่เป๋นพุทธภาษิตมหาวรรคคุตตกนิกายขององค์สมเด็จพระสัมมาสัมพุทธเจ้า กำว่าความหลงตั๋วนี้ญาติโยมนะ ความหลงตั๋วนี้ก็คือความบ่ฮู้ ตี้เฮาฮู้ตึงวันนี้บ่ใจ้เฮาฮู้แต๊นะ ฮู้เรื่องทางโลก ทางฮู้เรื่องก๋านเรื่องงาน ฮู้เรื่องก๋านดำรงชีวิตเนี่ย จบจั๊นสูง จบ ป.ตรี ป.โท ป.เอก เป๋นด็อกเตอร์ เป๋นศาสตราจารย์เนี่ยนะ เปิ้นก็ว่า เฮายังบ่ฮู้แต๊เตื้อ บ่ฮู้แต๊เตื้อ เพราะอะหยัง เพราะว่าเฮาฮู้แต่ตางโลก เฮาบ่ฮู้แต่ตางธรรม ตางธรรมะ เฮายังมีความหลงอยู่ ญาติโยมนะ มีความหลงรักใคร่ยินดีต่อกามคุณ รูปเสียงกลิ่นรสโผฏฐัพพะ ยังใค่ได้ใค่มั่งใค่มีสัมผัส ยังโลภยังโกรธยังหลงยังเกลียดยังจังคนอื่นอยู่เนี่ย แสดงว่าใจ๋เฮาน่ะปกคลุมด้วยหมอกเมฆ หมอกเมฆมืดแปดด้าน เพราะเฮามีความหลง หลงตั๋วนี้ก็คือภาษาบาลีว่าโมหะ โมหะแปลว่าความหลง หลงต้าหลงตางคืนได้ หลงจิตหลงใจ๋คืนยาก ญาติโยมนะ เฮาหลงต้าหลงตาง โต้ษ หลงต้าหลงตาง อย่างเฮาไปกรุงเทพฯ เนี่ย ญาติโยมนะ กรุงเทพฯ เนี่ย มันเมินไป ถ้าเฮารถไปคนเดียวเนี่ย โอ้ ไปบ่ถูกเน่อ แต่ปอฮู้ด้าวอยู่ว่า อยู่ในโซนนั้น อยู่ในเขตนั้น ตี้หั้น แต่หนตางมันเปลี่ยนแปลงไปหมด ญาติโยม แล้วเฮาจะใด เฮาก็ต้องใจ๊สติปัญญา จ้างแท็กซี่ ญาติโยม จ้างแท็กซี่นำตาง สมมุติเฮารถตู้ไปเนาะ จ้างแท็กซี่นำตาง จะไปจุดนั้นจุดนี้ วัดนั้นวัดนี้เนี่ย เออ เนี่ย หลงต้าหลงตางมันคืนได้ แต่หลงจิตหลงใจ๋เนี่ย โอ้ คืนยาก ญาติโยมนะ ใผเตือนบ่บอก ใผเตือนบอกกล่าวแล้วก็บ่ใค่เจื้อ บ่ใค่เจื้อคนอื่นเขา แยงเงาในน้ำขุ่นนะ คนเฮาถ้าหลงนักนะ แยงเงาในน้ำขุ่น หาว่าตั๋วเองนี่ถูกหมด คนอื่นบ่ถูกนะ คนอื่นบ่ถูกบ่ดี หาว่าตั๋วเองเนี่ยดีหมด ตดของคนอื่นเหม็น สุมาเต๊อะ อุจจาระของคนอื่นเหม็น ตดของคนอื่นเหม็น แต่ตั๋วเก่านี่หอมหมด ปวดโธ่ ปวดโธ่ อันนี้มันหันประโยชน์ส่วนตั๋วแต๊ๆ ญาติโยม จี้เปิ้นนิ้ว ออกไปนิ้วเดียวเข้าตั๋วสามสี่นิ้วห้านิ้ว เออ เนี่ย ญาติโยมนะ เพราะฉะนั้นสรุปแล้วว่า ใผบ่ดี ใผบ่ฮ้าย ใผบ่มีหยังตี้แตกต่างกั๋นไปนัก นอกจากโอกาสและเวลา คนเฮาจะต้องศึกษา นำพา นำประพฤติปฏิบัติ ฮู้จักชีวิตของตนเอง ว่าตึงวันตึงวันเฮาทำอะหยังอยู่ ทำประโยชน์ตนประโยชน์ต้านหรือไม่ หรือเซาะก้าประโยชน์ตน ประโยชน์อื่น บ่เซาะ บ่นำพา บ่จ้วยกั๋นพัฒนา จ้วยเหลือเฟือฟาย อันนี้คนเฮาก็ลำบากนะ ญาติโยมนะ เกิดมาเปื้อจะเอาอย่างเดียวเนี่ย เฮาก็ต้องจ้วยกั๋นเน่อ แบ่งปันกิ๋น แบ่งกั๋นใจ๊ แบ่งกั๋นทำประโยชน์ ญาติโยม เฮาเถิงตุ๊กข์เถิงยากเถิงลำบาก เฮาจะอยู่ในป่าในเขา ก๋างต้งก๋างนา อยู่ห้างต้งห้างนา เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง อาจจะเปอะเปื้อนไปด้วยสิ่งโสโครก หมักหมมไปด้วยขี้เปอะขี้ตม แต่สภาพจิตใจ๋เฮาเนี่ย โอ้ สดใสไวยะ ปลอดโปร่งดีละ ญาติโยมนะ เรียกว่าเป๋น เรียกว่าข้างนอกขรุขระ ข้างในสุขใส เออ ดีนะ บ่เหมือนบ่าเดื่อ ญาติโยม บ่าเดื่อเนี่ย บ่าเดื่อเกลี้ยงนี่นะ ข้างนอกเกลี้ยงเกลา ข้างในขรุขระ โอ้ มีแมงบี่ มีมาจี่ เพราะฉะนั้นคนเฮาวัดกั๋นตี้จิตใจ๋นะ ญาติโยมนะ วัดกั๋นตี้จิตตี้ใจ๋ วัดกั๋นก๋านประพฤติปฏิบัติ วัดกั๋นสร้างสรรค์ความสุขหื้อเกิดขึ้นกับตั๋วเอง ปอกิ๋นปออยู่ ดำเนินชีวิตของใผของมัน บ่เบียดเบียนตนและคนอื่นเนี่ย โอ้ สุดยอดประเสริฐล้ำเลิศนักนะ ญาติโยมนะ อันนี้ก็ขอฝากหื้อญาติโยมต้านสาธุชนตังหลายฮับทราบ ในช่วงนี้โควิดก็ยังมีนักอยู่เน่อ แต่ทางก๋านบ้านเมืองเปิ้นจะประกาศ ปี๋นี้จะหื้อเล่นน้ำสงกรานต์ ในวันตี้ 18 มีนาเนี่ยเปิ้นจะประกาศอะ แต่เล่นน้ำดำหัว สระเก๊าดำหัว หื้ออยู่ในเขตขอบจ๋ำกัด เออ เขตขอบจ๋ำกัด 2 ปี๋ละ เฮาบ่ได้เล่นน้ำสระเก๊าดำหัว ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา เพราะว่าโรคภัยไข้จิตมันนำมาสู่มนุษย์สู่คนเฮา บ่าเดี่ยวนี้เริ่มจะจ๋าง ญาติโยม มันเริ่มจะจ๋าง เริ่มจะปั๊ดไปกับลม ไหม้ไปกับไฟ ไหลไปกับน้ำ เออ หลวงพ่อก็พยายามสวดมนต์สวดพร เมื่อค่ำเมื่อคืนวันศุกร์ก็สวดมนต์ คือเป๋นมังคละ เป๋นมงคลแก่ศรัทธาญาติโยมต้านผู้ฟังตังหลายเนี่ย ไปทั่วๆ เปื้อจะตั้งกัลยาณจิต เปื้อจะหื้อหมู่เฮาตังหลาย ปี้น้องต้านผู้ฟัง ได้มีความสุขวันหวั่นใจ๋เหมือนกั๋น จุผู้จุคนอย่างนี้เป๋นต้น เอาละ วันนี้ก็เหลือเวลาสักนิดนึ่ง ก็ต้องขออนุโมทนาเน่อ ญาติโยมตี้ได้ร่วมด้วยช่วยกั๋น เป๋นเจ้าภาพ เจ้าภาพสังฆทาน สังฆทานอันตี้จะ ได้ถวายตานในวันตี้ 22 23 เนาะ เดือนมีนาคมนี้ เฮาจะทำบุญใหญ่อยู่ 2 วัน วันตี้ 22 วันเกิดหลวงป้อ ก็คล้ายว่าเฮาจะทำบุญทักษิณานุปทาน ทำบุญทำตานหื้อแก่ครูบาอาจ๋ารย์ ป้อแม่ญาติโหโยติกา วันนั้นทำบุญทำตาน พระสงฆ์ประมาณ 100 กว่ารูปนะ ญาติโยมนะ แล้วก็วันตี้ 23 นี่ก็เป๋นพระผู้ใหญ่ ผู้ทรงคุณวุฒิตี้จะได้อาราธนานิมนต์มาเจริญพระพุทธมนต์ ได้มาฮู้มาหันมาเป๋นสักขีพยาน ในก๋านสร้างคุณงามความดีของป้อแม่ปี้น้องศรัทธาญาติโยมทั่วไป เน่อ นิโมทนาสาธุ ร่วมทำบุญกั๋นสืบสาน ตี้ฮับเป๋นเครื่องไทยทาน ก็มีตี้เป๋นเก๊าเป๋นประธานก็คือป้อหลวงสีมา แม่จันสม ยอดแก้วเหลืองนี่ ต้านก็ฮับเป๋นเจ้าภาพสังใหญ่ เอาสตางค์มาไว้ 9,000 ญาติโยมนะ 9,000 นี่เปิ้นจะฮับเป๋น เปิ้นจะถวายตานจ๋ำเพาะตุ๊เจ้าพระสงฆ์ตี้ฮู้จักมักคุ้นเคารพนับถือพระผู้ใหญ่ โมทนาสาธุ ถัดมามีแม่ขันแก้ว ปานหมอก นี่สังใหญ่นึ่งชุด 2,000 บาท คุณกนกพิชชัยนา ร้านนานาพันธ์ คุณกนกพิชชัยนา ร้านสองปี้น้อง ห้วยงู สันทรายห้วยงูนี่ก็สองชุด 2,000 บาท คุณระพีพันธ์ เครือโย นี่นึ่งชุด 1,000 บาท ป้อใจ๋ แม่คำเกื้อ กรุณวงศ์ สังเล็กนึ่งชุด 1,000 บาท นายพงศธกร นางพัทธิสกุล สุวรรณพิมล หนองยาว กาดหนองยาวเน่อ 1,000 บาท นึ่งสัง คุณแม่ศรีนวล คนโต นึ่งสัง 1,000 บาท คุณนิพา คนโต นึ่งสัง 1,000 บาท คุณแม่จันตา ชัยวงศ์ สวนดอก นึ่งสัง 1,000 บาท เจ๊วัฒนาพร เจ๊แดง กิตติกุล ป้อหนานประทุม วงศ์เป็ง นึ่งสัง 1,000 บาท ป้อหลวงทวีศักดิ์ สุทธเสนา หมู่ 3 นึ่งสัง 2,000 บาท นี่สังใหญ่ แม่สมควร โด่งดัง สองสัง สังใหญ่ 2,000 บาท สังเล็ก 1,000 บาท เป๋น 3,000 บาท ป้อสมบูรณ์ แม่ศรีนวล บุญถาวงศา หัวหมวด